ఒక మెడిసిన్ తీసుకుంటే నాకు స్లీప్ యాప్నియా ఇంకా ఎక్కువ అవుతుంది అనేది చాలామంది కంప్లైంట్ చేస్తున్నారండి. ఏంటంటే మెలటోనిన్ అనేది నిద్ర ఎక్కువ చేయడానికి కదా, హ్యాపీగా నిద్ర పడుకోవడానికి కదా అంటే ఎస్ అండి. స్లీప్ యాప్నియా నిద్ర సరిగ్గా ఉండదు వాళ్ళకి. ఈ నిద్ర సరిగ్గా లేకపోవడం వల్ల ఏంటంటే నిద్ర మత్తు పొద్దునంతా ఉంటూ ఉంటుంది, వాళ్ళు మెలటోనిన్ తీసుకుంటూ ఉంటారు. కానీ రీసెర్చ్ ఏం ప్రూవ్ చేస్తుందంటే BKCA ఛానల్స్ అనేవి మన బాడీలో ఉంటాయి. ఆ ఛానల్స్ని ఆల్టరేట్ చేసి మన యొక్క లంగ్స్లోని ఈ యొక్క మజిల్స్ని కన్స్ట్రిక్ట్ చేస్తుంది అన్నమాట. సో దీనివల్ల ఏంటవుతుందంటే ఇంకా బ్రీదింగ్ డిఫికల్టీ అనేది ఎక్కువైపోతుంది. సో మెలటోనిన్ రిచ్ ఫుడ్స్ తీసుకోండి, దానివల్ల మీకు యూజ్ ఉంటుంది తప్ప ఇలాగ ఆర్టిఫిషియల్గా మెలటోనిన్ వల్ల రిస్క్స్ ఉన్నాయి కాబట్టి వద్దు. ఎస్పెషలీ స్లీప్ డిజార్డర్స్ ఉన్న వాళ్ళు. రీసెర్చెస్ అంత కరెక్ట్గా అంత హై డోసేజ్ ఆఫ్ మెలటోనిన్ తీసుకోవద్దనే చెప్తుంది. బయట పిల్స్ దొరుకుతున్నాయి.